안녕하세요. 인체보감입니다. 오늘은 역류성 식도염하고 소화불량을 해결하는 방법에 대해서 좀 보도록 하겠습니다. 소화가 안 되거나 더부룩하고 역류성 식도염, 위염, 또 이제 위장이 불편해서 많이들 고생들 하시는데 병원에 가면은 제산제나 PPI 제제들을 이제 처방을 해줘서 그걸 복용하시는 분들도 많죠. 이 제산제나 PPI가 이제 코팅을 하거나 위산 억제제라서 이제 위산을 줄이는 역할을 해서 속 쓰린 거는 덜 할 수 있는데 이게 잠깐이에요. 그래서 순간적으로 증상은 없어지지만 일시적이어서 1년 내내 이 약을 달고 살아야 될 뿐만 아니라 위산이 부족해지기 때문에 위장의 기능을 망치고 그리고 영양분 흡수가 되지 않아서 심각한 합병증을 유발할 수가 있어요. 그래서 잘 알고 약도 복용하셔야 됩니다. 먼저 소화가 왜 안 되는지와 그로 인해서 역류성 식도염까지 왜 생기게 되는지 그 기전에 대해서 보도록 하겠습니다. 그 음식물이 이제 위로 들어가게 되면 가스트린 같은 이 호르몬이 분비돼서 위산하고 펩시노젠을 분비시키게 되고 이 위산이 펩시노젠을 펩신으로 활성화를 시키게 돼요. 그래서 종국에는 위산과 펩신이 음식물을 분해하게 됩니다. 이때 중요한 것이 위산과 펩신이 같이 작용해야 이 소화가 극대화가 된다는 건데요. 음식물을 넣은 위 실험에서 1번에는 산만 있는 경우고 2번은 위의 효소죠. 펩신만 있는 경우, 3번은 산과 펩신이 같이 있는 경우인데 이 산과 펩신이 같이 있을 때가 가장 소화가 잘 되는 것을 볼 수 있습니다. 근데 여기서 위 기능이 저하가 돼서 위 분비가 줄어들게 되면 위산이 펩시노젠을 펩신으로 활성화를 잘 못 시키겠죠. 그리고 위산 자체도 줄어들기 때문에 분해 기능이 떨어지고 펩신과 위산의 기능이 떨어지기 때문에 음식물 분해가 잘 되지 않는 거예요. 분해가 되지 않으니까 소화불량, 헛배부름, 더부룩한 이런 증상도 나오고 칼슘, 마그네슘 이런 영양소 흡수도 어려워져서 이런 미네랄들이 이제 부족해지면 손발톱, 머리카락이 갈라지거나 철분 흡수가 안 되면 빈혈 그리고 비타민 B군이 흡수가 안 되면 피로하다거나 그리고 눈밑 떨림 등 이런 증상들이 나오게 되는 거죠. 그래서 영양소 흡수가 안 되면 위산과 펩신을 만드는 원료도 공급이 되지 않는 거잖아요. 또 위산 저하가 발병되게 되고 그래서 이런 악순환이 계속 반복되게 되는 겁니다. 그리고 음식물이 위장으로 들어가서 그 위산이 잘 분비되면 pH가 이제 낮아지고 그럼 음식물이 소화가 되겠죠. 그러고 나서 pH가 다시 올라가면 그 식도와 위 사이에 연결되어 있는 그 관략근이 열리게 돼요. 이 위산 분비가 저하가 되면 소화되지 않았는데도 이 pH가 높기 때문에 관략근이 열리게 되는데 이때 소화 안 된 음식하고 위액이 함께 이제 식도로 역류하게 되는 거죠. 위액이 역류를 하면 식도와 십이장은 그 산성을 견딜 수가 없기 때문에 쓰리게 되는 거고요. 그래서 역류성 식도염이 생기는 원인은 바로 위산 저하가 되겠습니다. 그리고 강산인 위산은 음식물로부터 오는 그 각종 세균이나 바이러스를 죽이는 기능도 하게 되는데 위산이 저하되면 이 기능도 떨어지게 되기 때문에 그 헬리코박터 파이로리균 같은 위장에 염증을 일으키는 균들이 과증식하게 되고 그래서 위염이나 위궤양 이런 문제를 일으킬 수가 있고요. 그리고 살모넬라, 포도상구균 이런 것들로 인해서 설사도 자주 할 수 있게 됩니다. 또 그 소화되지 않은 음식물이 그다음은 장으로 넘어가게 되면 장에 부담을 주고 장 점막을 약하게 만들죠. 장 누수도 생기게 되고요. 느슨해진 장 점막을 통해서 세균, 바이러스, 분해되지 않은 단백질 이런 것들이 인체 내로 이제 유입되게 되면은 이것들을 침입 인자로 보고 이제 면역 세포들이 공격을 하게 되면 그 알레르기 반응이나 자가 면역 질환들이 이제 생길 수가 있는 거고요. 그래서 장 누수로 오는 대표적인 질환으로는 피부 소양증, 가려움, 항문 가려움, 그리고 여드름, 모낭염, 아토피, 류마티스, 탈모 질환들이 올 수가 있습니다. 그래서 류마티스 관절염 같은 경우도 위산 저하가 문제일 수도 있고 장누수가 문제일 수도 있는 거고 그 외에 중금속 문제, 영양소 문제일 수도 있는데 여기서 이 중요한 게 인차는 모두 연결되어 있기 때문에 류마티스 관절염이라고 해서 관절염증만 가라앉히는 약만 먹으면은 절대 낫지를 않아요. 그래서 반드시 원인을 찾아서 그 원인을 없애야 한다는 겁니다. 이렇게 위산 저하로 인해서 역류성 식도염도 나오고 위에 각종 많은 그 문제들을 일으키게 되는데 일반 병원에서는
이 위산 저하에 대한 개념도 없어요. 그래서 검사도 없겠죠. 그래서 역류성 식도염도 병원에 가면은 뭐 속이 쓰리니까 제산제나 PPI 제제, 위산 억제제를 처방해 주는데, 이 위산이 부족해서 난 질병을 산이 이제 속을 쓰리게 만든다고 그 위산을 없애는 방법으로 접근을 해버리면, 그러니까 당장은 뭐 위산이 안 나오니까 쓰리지는 않지만 그 위산 저하 증상은 계속 악화될 수밖에 없고, 그리고 더 위험한 거는 위산을 억제하니까 음식물 분해를 못하고, 그리고 영양소 부족이 일어난다는 거죠. 그래서 영양소 부족으로 심각한 질병들이 올 수 있으니까, 약 설명서에 보면 이주의성 병용하지 말라고 써 있어요. 근데 1년 내내 달고 사시는 분들이 너무 많죠. 아프니까 어쩔 수 없겠지만 뭐 이런 내용들을 좀 알고 근본을 바꾸면서, 그래서 어쩔 수 없을 때만 복용하는 게 몸을 살리는 길입니다. 그래서 위장병은 일반 병원에서는 절대 고칠 수가 없는 이유를 아시겠죠? 그러면 이 위산이 왜 부족해지는지를 좀 보겠습니다. 위산이 부족해지는 이유는, 먼저 첫 번째로 그 산을 만드는 원료들이 부족해서 산을 만들 수가 없는 경우들이 있어요. 그래서 이 산을 만드는 원료들이 뭐 요오드, 아연, 비타민 B1, 마그네슘 등이 산을 만드는 데 작용을 하는 영양소인데, 위산에서 이 HCl에서, Cl은 소금에서 나와요. 그러니까 염화나트륨이죠. NaCl. 여기서 가져오기 때문에 염분 섭취도 꼭 중요한 부분입니다. 그러니까 저염식 하시는 분들이 많은데, 이 저염식이 고혈압이나 뭐 건강에 도움이 안 된다는 거는 뭐 이미 많이 밝혀졌어요. 관련 뭐 논문도 많고, 그래서 저염식을 굳이 할 필요는 없고요. 그냥 건강한 천일염 같은 소금은 적당량 드시는 게 건강에 더 좋습니다. 요즘 저염식으로 위장병 생긴 분들도 너무 많아요. 그래서 그 산이 부족한 경우는 효소를 드시는 게 도움이 되시고요. 뭐 아까 실험에서 보셨듯이 효소와 산 성분을 같이 섭취하면 또 효과가 극대화가 되기 때문에, 효소와 산 성분을 같이 섭취하시면 당장의 소화에 있어서 도움을 많이 받으실 수 있습니다. 그리고 이 산 성분의 대표적으로는 뭐 식초가 있죠. 예를 들면 뭐 식사 전에 식초를 희석해서 소주 한 컵 정도를 먼저 드시고, 그리고 식사하시고 나서 또 소주 한 컵 정도를 드시면 소화시키시는데 굉장히 큰 도움을 받을 수 있습니다. 그리고 두 번째, 위산저하는 염증으로 점막이 손상됐을 때 이렇게 발생할 수가 있는데요. 이 그림을 보면 수소가 점막을 통해서 이제 나가게 되고, 그러면 수소가 염소 이온과 합쳐져서 HCl 위산이 됩니다. 근데 여기서 점막에 염증이 생기면 그 이 수소가 나갔다가 탄탄하게 연결돼 있지 못하기 때문에 점막이, 그래서 다시 안으로 유입되게 돼요. 그래서 위산이 만들어지지 못하는 그런 경우가 생깁니다. 그래서 염증이 없는 점막은 이렇게 타이트하게 연결돼 있어서 수소가 다시 들어오는 것을 막는 역할을 하는 거고요. 이 손상된 점막에 도움이 될 수 있는 영양소는 뭐 글루타민이나 DGL, DGL은 그 감초인데, 감초에서 그리시질한 성분이 제거된 감초예요. 그리고 뭐 메스티검 이 정도를 섭취하시면 상당히 좋아질 수 있습니다. 세 번째, 헬리코박터 파이로리균이 원인일 수가 있어요. 그래서 헬리코박터가 강산 위에서도 살아남을 수 있는 이유가 암모니아를 생성을 해서 위산을 중화시킬 수 있기 때문인데, 그래서 헬리코박터 검사를 해서 있다면 반드시 재균을 해야 됩니다. 그래서 간혹 병원에서 균이 나왔는데도 재균 처방을 안 하는 곳이 있는데, 그 헬리코박터 재균을 보험을 받으려면은 뭐 위염이나 위궤양, 십이지장 궤양 등 그 병변이 있을 때만 가능하기 때문에 약값이 이제 올라가게 돼서 뭐 환자들이 의아해하기도 하고 뭐 이런저런 말을 들을 수 있으니까. 그런데 그럴 때는 보험 안 들어가도 재균해 주세요라고 하시면 됩니다. 그렇게 부담스럽게 큰 돈도 아니고요. 그리고 네 번째, 스트레스입니다. 건강한 사람의 교감신경과 부교감신경의 그 비율이 6대 4에서 5대 5 정도 되는데, 스트레스 호르몬인 이 코티솔이 이 출력 비율을 무너뜨리게 돼요. 그래서 교감신경에 직접 작용을 해서 그 과잉 활성화를 야기를 합니다. 항진이라 그러죠. 그래서 스트레스로 인해서 신체 정신적 질환의 대부분이 교감신경의 과잉 활성화로도 나타날 수 있는 겁니다. 그리고 코티솔은 심장을 빨리 뛰게 만들고 폐를 확장시키는데, 예를 들면 긴장했을 때 심장이 빨리 뛰고
호흡이 가빠지는 이유가 이것 때문입니다. 그래서 긴장해서 심박수가 증가하면 위장과 뇌의 혈액이 근육으로 보내지게 돼요. 전쟁 준비를 하는 거죠. 혈액이 위장에서 이제 근육으로 보내지기 때문에 위장의 활동이 감소하게 되고, 그래서 위산 저하와 함께 뭐 더부룩하거나 소화불량이 올 수 있습니다. 그리고 이 스트레스는 그 외 뭐 수없이 많은 기전으로 체내에 전반적으로 악영향을 끼치기 때문에 스트레스는 안 받는 게 내 몸 안 상하게 하는 가장 중요한 포인트가 됩니다. 그래서 뭐 저도 마음같이 잘 되진 않지만 미워하지 말고 화내지 말고 뭐 이해해주고 보듬어주고 베푸면서 그렇게 살면 좋지 않을까요? 그리고 다섯 번째, 나이가 들수록 이 위장 기능이 떨어지기 때문에 위산 분비량이 급감합니다. 그래서 그래프를 보면 60이 넘으면서 대부분 위산 저하를 겪게 되는 거죠. 그로 인해서 이제 뭐 장문제, 관절염, 피부 가려움증을 겪는 환자들도 많고요. 그리고 특히 나이가 들수록 효소 또한 줄어들기 때문에 이 효소는 소화 효소와 대사 효소로 나뉘는데, 소화 효소가 많이 소비되면 인체의 대사에 필수적인 이 대사 효소가 줄어들게 돼서 대사 효소 부족으로 많은 질환을 가져올 수밖에 없기 때문에, 그 소화가 문제가 없는 분들도 이 효소 제품을 주기적으로 섭취하면 건강에 도움이 될 수 있습니다. 이렇게 오늘은 역류성 식도염에 대해서 좀 알아봤는데요. 그러니까 이 주류의학에서의 질병에 대한 접근이 좀 증상에 대한 대증요법이라고 하죠. 그래서 증상에 대한 치료에 포커싱이 돼 있어서 근본적인 치료를 할 수 없는 한계가 있어요. 기능의학을 많이 보신 분들은 이제 뭐 주류의학과 기능의학의 차이를 이제 그 개념을 아실 텐데, 그래서 뭐 질병은 그 원인을 치료를 해야 결국에는 내 몸이 나을 수 있는 거기 때문에 원인을 치료하는 접근을 이렇게 하시는 게 도움이 더 되실 겁니다. 오늘은 여기까지 하겠습니다. 먹는 것이 틀리면 약이 소용이 없고, 먹는 것이 옳으면 약이 필요가 없습니다. 감사합니다.